ใดเทียมเท่าสักครั้ง ข้อเจ็ด สัตถา เทวมนุสสานัง ศาสดาสอนสั่ง มนุษย์และเทวดา พุทโธนี้ ข้อแปด ผู้หลีกแก้ไขปัญหา ผู้รู้ผู้ตื่นเบิกบาน เก้านั้นข้อภควา ผู้เลิศวิชา ยอดพระคาถา พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิดปลดตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรม ก่อนหลับต๋า ตางสถานีวิทยุเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการสถานี บ่เต้าแต่นั้น วิทยุ FM 96.00 เมกะเฮิรตซ์ ท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม ควบคุมก๋านเผยแผ่ธรรมของศูนย์เผยแผ่ธรรมคณะสงฆ์ภาค 7 FM 96 อาคารสุเทพสุพรหมคุรุประชา ควบคุมของมูลนิธิวัดพระบรมธาตุเจ้าดอยสุเทพ หมายมีป้อครูวัลลภ นามวงศ์พรหม เป๋นต้นเป๋นประธาน น้อมถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์หื้อบรรดาญาติโยม ได้ยินได้ฟัง แล้วก็จะได้น้อมนำไปเป๋นเครื่องพินิจพิจารณา ปรับใจ๊ในก๋านดำเนินชีวิตของเฮาต้านตังหลาย เป๋นลำดับไป รายก๋านเสียงธรรมก่อนหลับต๋านี้ก็เป๋นก๋านบรรยายธรรมะ อู้สาร อู้ข่าวสารงานบุญ แนะ หรือบอกกล่าว สาระอรรถธรรมกำสอนหลายเรื่องหลายรสหลายราว เบื้องแรกนี้จะนำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ แล้วก็จะได้โยขันแก้วห้าโกฏากเป๋นลำดับไป ตั้งอกตั้งใจ๋เน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏากเป๋นลำดับไปเน่อ โย สันนิสินโน วะระโพธิมูเล มะรังสะเสนัง มะหันติง วิจโย สัมโพธิมากัญจิง วะ อนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อริยปัตโต จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ปะณีโต นิยยานิโก ตัง ปะนะมามิ สังโฆ โภ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อนาสะโว ตัง ปะนะมามิ สังฆัง Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ, namāmi kammaṭṭhānaṃ nibbānādhigamupāyaṃ, namāmi kammaṭṭhānadāyakācariyaṃ nibbānamagguddesakaṃ. Accayo no bhante, accagamā yathābālaṃ yathāmūḷhaṃ yathākusalaṃ, ye mayaṃ buddhadhammasaṅghakammaṭṭhānadāyakācariyasaṅkhātesu pañcaratanesu atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādā makāravā makārimhā, te mayaṃ accayaṃ accayato disvā yathādhammaṃ paṭikaroma. Tesaṃ no bhante buddhādiratanapañcakaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhantu khamantu. Āyatiṃ saṃvareyāma, āyatiṃ saṃvarissāma, na punevaṃ paṭikarissāma. Buddhapūjā mahātejā, dhammapūjā mahāpaññā, saṅghapūjā mahālābhā. Pūjārahe pūjayato buddhe yadiva sāvake papañca samatikkante tiṇṇe sokaparideve te tādise pūjayato nibbute akutobhaye nassakā puññasaṅkhātuṃ ime tamapi kenaci iminā aggidhūpapuppharājā pūjā katvā kāmena mettāya buddhassa dassanañca labbhā mahāsevānupassato buddho metteyyo devapūjito saṃsāre saṃsarantopi apāye na gama mahāse nibbānapaccayo hotu no niccaṃ. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Saraṇagamanaṃ. Buddho sabbaññutañāṇo dhammo lokuttaro nava saṅgho maggaphalaṭṭho ca. Iccetaṃ ratanattayaṃ etassa ānubhāvena sabba antarāyo vinassantu no. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. ต่อไปก็สวดบทกรณียเมตตสูตรเน่อ Yassānubhāvato yakkhā neva dassenti bhiṃsanaṃ, yamhi cevānuyuñjanto rattindivamatandito, sukhaṃ supati sutto ca pāpaṃ kiñci na passati, evamādiguṇūpetaṃ parittaṃ taṃ bhaṇāma he. Karaṇīyamatthakusalena yantaṃ santaṃ padaṃ abhisamecca, sakko ujū ca suhujū ca suvaco cassa mudu anatimānī, santussako ca subharo ca appakicco ca sallahukavutti, santindriyo ca nipako ca appagabbho kulesu ananugiddho, na ca khuddaṃ samācare kiñci yena viññū pare upavadeyyuṃ. Sukhino vā เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา เย เกจิ ปานา ภูตาติ ทัสสะวา ถาวะราวา อนาวัสเสสา ทีฆาวา เย มหันตาวา มัชฌิมา ราชกา อนุกาตุรา ทิฏฐาวา เยจะ อทิฏฐา เยจะ ทุเร วาสันติ อวิทุเร ภูตาวา สัมภเวสีวา สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะ ปะโร ปะรัง นิกคุเพทา นาทิ มัญเญทะ กัตถะจินัง กิญจิ พยาโรสนา ปะฏิฆาสัญญา นัญญามัญญาสะ ทุกขามิ จายามาตา ยะถา นิยัง ปุตตัง อายุสา เอกา ปุตตะ มะนุรักเข เอวัมปิ สัพพะภูเตสุ มานะสัมภาวะเย อะปะริมาณัง เมตตัญจะ สัพพะโรกัสสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโธ จะ ติริยัญจะ อะสัมปะทัง อะเวรัง อะสัมปะทัง ติฏฐัญจะรัง นิสสินโน วา สะยาโน วา ยาวะ ตัสสะ วิคะตะมิโท เอตัง สะติง อะทิฏฐายะ พระมะเมตตัง วิหะรัง อิทัมมา อุทิฏฐิญจะ อนุปะกะมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะ เขทัง นะหิ จาตุ กัพพะสะยัง ปุนะเรตีติ กะระณียะเมตตะสุตตัง สัพพะสีวิสะ ชาตินัง ทิปะมันตะ คะตัง วิยะ ยันนาเสติ วิสัง โคลัง เสสัญจะ ปิ ปะริสะยัง อะนาเขตัมหิ สัพพะทา สัพพะทา สัพพะปาณินัง สัพพะโสปิ นิวาเรติ ปะริตตันตัม พะนามาเห วิรูปะเขหิ เม เมตตัง เมตตัง เอราปะเทหิ เม จะ ปะยาปุตเตหิ เม เมตตัง เมตตัง กัณหาโคตะมะเกหิ จะ อาปาทะเกหิ เม เมตตัง เมตตัง ทิปาทะเกหิ เม จะตุปาเทหิ เม เมตตัง เมตตัง พะหุปาเทหิ เม มะมัง อาปาทะโก หิงสิ มะมัง หิงสิ ทิปาทะโก มะมัง จะตุปาโท หิงสิ มะมัง หิงสิ พะหุปาโท สัพเพ สัตตา สัพเพ ปาณา สัพเพ ภูตา จะ เกวะลา สัพเพ ภัตตารานิ ปัสสันตุ มา กิญจิ ปะปะมา คะมา อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ ปะมาณะวันตานิ สิริงสะปานิ อะหิ วิชชิกา สะตะปะฏิ อุณณา นาภิ สะระภู มูสิกา กะตะเม ราคะ กะตะเม ปะริตตา ปะฏิกกะมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ขันธปะริตตัง เอวะเม สุตตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขู อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขู ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะตะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา เสวิตายะ ภาวิตายะ บะหุลีกะตายะ ญาณิกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัฏฐายะ เอกาทัสสานิสังสา ปะฏิกังขา กะตะเม เอกาทัสสะ สุขัง สุปะติ สุขัง ปะฏิปุจจะติ นะ ปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นะ สะ อัคคิวา วิสังวา สัตถังวา กะมะติ ทุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปะสีทะติ อะสัมมุฬโห กาลัง กะโรติ อุตตะริง อะปะฏิวิชฌันโต พะมะโรกูปะโค โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ บะหุลีกะตายะ ญาณิกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัฏฐายะ อิเม เอกาทัสสานิสังสา ปะฏิกังขาติ อิทัมะโวจะ ภะคะวา อะตะมะนา เต ภิกขู ภะคะวะโต ภาสิตัง อะภินันทุนติ ติปิโส ภะคะวา ทานะบารมีสัมปันโน ทานะอุปบารมีสัมปันโน ทานะปรมัตถบารมีสัมปันโน มหาชัยยะปะกะโร วะระเม นาโถ วัตถะโส ธัมมะกัลยาณาธิวิปัสสนาคโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา ศีลบารมีสัมปันโน ศีลอุปบารมีสัมปันโน ศีลปรมัตถบารมีสัมปันโน มหาชัยยะปะกะโร varo me nātho vata so dhammo kalyāṇadī vipassanāgato so bhagavā. Itipi itipi so bhagavā nekkhammabāramisampanno nekkhammaupabāramisampanno nekkhammaparamatthapabāramisampanno mahājayapākaro varo me nātho vata so dhammo kalyāṇadī vipassanāgato so bhagavā. Itipi itipi so bhagavā paññābāramisampanno paññāupabāramisampanno paññāparamatthapabāramisampanno mahājayapākaro varo me nātho vata so dhammo kalyāṇadī vipassanāgato so bhagavā. Itipi itipi so bhagavā viriyabāramisampanno viriyaupabāramisampanno viriyaparamatthapabāramisampanno mahājayapākaro varo me nātho vata so dhammo kalyāṇadī vipassanāgato so bhagavā. Itipi itipi so bhagavā khantibāramisampanno khantiupabāramisampanno khantiparamatthapabāramisampanno mahājayapākaro varo me nātho vata so dhammo kalyāṇadī vipassanāgato so bhagavā. Itipi itipi so bhagavā saccabāramisampanno saccaupabāramisampanno saccaparamatthapabāramisampanno mahājayapākaro varo me nātho vata so dhammo kalyāṇadī vipassanāgato so bhagavā. Itipi itipi so bhagavā adhiṭṭhānabāramisampanno adhiṭṭhānaupabāramisampanno adhiṭṭhānaparamatthapabāramisampanno mahājayapākaro varo me nātho vata so dhammo kalyāṇadī vipassanāgato so bhagavā. Itipi itipi so bhagavā mettābāramisampanno mettāupabāramisampanno mettāparamatthapabāramisampanno mahājayapākaro varo me nātho vata so dhammo kalyāṇadī vipassanāgato so bhagavā. Itipi itipi so bhagavā upekkhābāramisampanno upekkhāupabāramisampanno upekkhāparamatthapabāramisampanno mahājayapākaro varo me nātho vata so dhammo kalyāṇadī vipassanāgato so bhagavā. Itipi itipi so bhagavā dasabāramisampanno dasaupabāramisampanno dasaparamatthapabāramisampanno mahājayapākaro varo me nātho vata so dhammo kalyāṇadī vipassanāgato so bhagavā. Itipi itipi so bhagavā buddho anantādiguṇo vata so bhagavā. Itipi สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมระวังดี ศีลปารมีบังหอกบังดาบ เมตตาปารมีผาบแพ้ตังปืน ตานะปารมีหื้อเป๋นผืนดังตอ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้ใต้ ขันติปารมีก๋ายเป๋นหอกเป๋นดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมี พันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางพายเผตทุกทวีปภพ ตี้ป้างปายหนี นางธรณี อัศจรรย์โสสะเหมือนฟัน อยู่ข้างๆ น้ำนาตี นองกว้างต่อกว้างแตก ตี้ฟองระนองระนอก ก๋ายเป๋นข้าวตอก ดอกไม้ถวายปู๋จา พระแก้วแก่นไท้สะตัน พระพุทธังเอย จงมาผายโผดอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณีออกมาฮีดมวยผม อยู่ตี้ธาตุจ๊างฮ้ายคาย คะจังงาซับดิน พ้นน้ำนาตี ลงพัดผาย คอจ๊างพายฮักตบเต้า พญามารฮ้องอ้าวอ้าว บุญกั๋ว กราบยอมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้เล่า ได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตังไว้ตังหน้าก็ได้เก้าจั๊น ตังไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนวาลูกผืนจักมาเสมอเหมือนฝนแสนห่า ก็บ่มีมาจักใก้ได้ ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับ แม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิงเติงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณครูบา คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระต๋นเมตตาภาวนาเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครอง ตั้งก้ำหน้าและก้ำหลังยังต๋นตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิมแด่เตอ พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง พุทโธ อันว่าพระพุทธเจ้า มังคละสัมพุทโธ ต๋นผันเผ้ามิ่งมงคล สัมพุทโธ ต๋นตรัสฮู้มหาผล สัพพัญญูตัญญาณประเสริฐ ทิพทุตตโม ต๋นสูงสุดล้ำเลิศกว่าสัตว์สองตี๋นตังมวล อนุตตโร หาผู้สมควรเสมอเหมือนบ่ได้ พุทธมังคละมากัมมะ ผู้ใดได้หว่านไว้พุทธมงคล สัพพะทุกขาปะมุญจะเล จักเอาต๋นป่อยป๊นจากตุ๊กข์ยาก สัพพะอุบาทว์กังวล ธัมโมมังคละสัมพุทโธ พระธรรมมงคลอันผ่องแผ้วคัมภีโร ลึกแลบยิ่งแล้วสุดประมาณ ทุตตโส อันคนมีผญาญาณหันยาก อนงธรรมจาติ อันอ่อนอ้อยสุขุมาล ธัมมมังคละมากัมมะ อันใดได้เถิงธรรมมังคละเลิศ สัพพะผญาปะมุญจะเล จักป่อยป๊นบังเกิดในตั๋วต๋น เป๋นมหาผลผ่องแผ้ว สังโฆมังคละสัมพุทโธ พระสงฆ์อันเลิศแล้วมิ่งมงคล ทักขิณโย อันเป๋นนาบุญต๋นวิเศษ ทักขิณาเขต มหาศาล อนุตตโร สูงสุดหาประมาณบ่ได้ สังฆมังคละมากัมมะ บุคคลใดได้ไหว้และปู๋จา สัพพะโรคาปะมุญจะเล จักป่อยป๊นจากโรคา อันใหญ่อันหลีกเว้นได้หมู่เวลา ขออัญเจิญพระติรัตนาสามดวงพระแก้วเจ้ามาปกห่มเกล้าหมู่ศรัทธา ทายกทายิกาผู้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า วิทยุ 104.50 วัดฝายหิน วิทยุคลื่น 96 วัดพระบรมธาตุเจ้าดอยสุเทพ ท้องถิ่นจังหวัดเจียงใหม่ ตี้ต้านตังหลายได้ฟังกู้ยามกู้คืน ตังเมื่อหลับเมื่อตื่น ยืนเตียวเหลียวผ่อ หื้อเปิ๊กป๊นเสียยังอุบาทว์สัพพะพยาธิ กังวลอันตราย เคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับเมื่อตื่น ยืนเตียวเหลียวผ่อ หื้อหายพิราบคลาดคลา หื้อจ๋ำเริญต๋นจ๋ำเริญใจ๋ ไปใจ้ใจ้นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี สัพพีติโย จุ่งหื้อเป๋นขัวเขารำคำผิวผ่อง วิวัชชันตุ จงเป๋นตี้มั่นหน่องเกาะพัน สัพพะโรคาพยาธิ จุ่งอันจุสิ่งหื้อดับม้วยมิ่งกลาไกล มโนภาวะ หื้อได้จ๋ำเริญใจ๋ทุกค่ำเจ๊า สุขังพลัง สุขเตี้ยงเต้า เปรียบเหมือนเมืองสวงสวรรค์ อภิวาทนสีลิสสะนิจจัง มั่นเตี้ยงอย่าฮู้ความเขี่ยงไปมา อัมมาธัมมา ผายโผดหื้อยาวโยชน์ถาวร นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาละ ญาติโยมสาธุชนคนดี ฟังรายก๋านเสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามแลงของวันอังคารตี้ 12 เป๋นวันห้างบรรดา วันตี้ทำมังคละกับตั๋วกับต๋นเฮาทุกคน ใก้จะเข้าวัสสา ค่ำคืนของวันพูกนี้อาตมาภาพบ่ได้จัดรายก๋าน เพราะเปิ้นมีก๋านเตสนาธรรม ตางสถานีวิทยุคลื่น 96 โดยท่านอาจ๋ารย์พระมหาพิษณุ จารุธัมโมเนาะ วัดเจ็ดลินเป๋นองค์เตสน์วันพูกนี้ จึงขอโอกาสได้อู้ได้เอิ้นได้เจริญพร เอาน้ำธรรมกำสอนมาเป๋นปฏิพรเหียก่อน เพราะวันพูกนี้เป๋นรายก๋านอื่น รายก๋านของอาตมาภาพนั้นวันพูกนี้ไม่ได้จัด เพราะเปิ้นจะมีก๋านเตสนาธรรม เนื่องในโอกาสจะเข้าวัสสา วันอาสาฬหปู๋จา สำคัญจาใดครูบาอาจ๋ารย์ท่านก็ก๊อนไกด์เอาไว้แล้ว เฮาต้านตังหลายนั้นมีโอกาสได้ฮู้ได้เฮียน ได้เขียนได้อ่าน ได้สังวาสสวดนิยาย ส่วนใดส่วนนึ่งก็นำไปเป๋นข้อพินิจพิจารณา ปรับใจ๊ในก๋านดำเนินชีวิตนะ ภาคเข้าวัสสามาแล้ว เฮาต้านตังหลายก็ควรจะเตรียมเนื้อเตรียมตั๋ว วันเวลาผ่านไปโวยแต๊ ท่านกล่าวเอาไว้ว่า ขอวันตากราบนบ ขอเคารพนบนอบ เป๋นสารเขียนเถิงเรื่องตานเมินนานก่อนกี้เรื่องเข้าวัสสา จะเขียนมานี่ขอหื้อฟังดีเน่อครับ วันพระวันศีลกิ๋นตานอ่านนับ วันขึ้น 15 ค่ำปอดี เดือน 10 นี่แหละของทุกๆ ปี๋ แต่เก่าเดิมตี มีมาแม่นมั่น ไหว้พระฟังธรรมจ๋ำวัสสาหั้น กิ๋นกิ๋นตานตานกั๋นเต๊อะ ขันดอกขันศีลกิ๋นใจ๊เปอเลอะ ขันอันขันแก้วเจ้าสามดวง ขันไตรขันนี้มีไว้บ่หวง จื้อแก้วสามดวง คะปวงบ่ห้าม รัตนตรัยไฉล ไฉไลเอกอ้าง คือนึ่งหนตางพุทธพระธรรมกำสอน ขั้นต๋อนธรรมะ ข้าเป๋นดวงสองอั้นปอดี ดวงตี้สามนั้นพระสงฆ์ใสสี ต่อประเวณีสืบกำสอนได้ พระพุทธพระธรรมพระสงฆ์อยู่ใก้ ความชั่วหนีไปหลายปุ้น จ้วยฮักษาศีลกิ๋นตานจ๋นคุ้น ฮักษาศีลห้าหื้อดี ห้ามฆ่าสัตว์นั้นตัดจีวิตหนี อู้จ๋าปาที มีศีลเตี้ยงมั่น สอง อทินนา ว่าอย่าลักอั้นเข้าของสำคัญอื่นนัก ข้อสาม กาเม กาแลแอบฮัก คบจู๊จั่วอั้นนานา ข้อสี่ นี่แหละกำอู้กำจ๋า หื้อมีสัจจาว่าจ๋าอู้ วาจ๋ากำอู้ ขอหื้อสุรามากับลาภลู่ บ่ดีเอามาจูหากต้น จ้วยฮักษาศีลกิ๋นตานหื้อป๊น เป๋นตั๋วอย่างอั้นศรัทธา ฮักษาศีลไว้ในก๋างวัสสา เลิกดื่มสุราฮักษาศีลห้า ขอจบก่อนสาร เรื่องตานถ้วนหน้า โดยก๋านวันตาสาธุ เรื่องน้ำเรื่องธรรมกำจ๋าพระตุ๊ ทะลุด้วยแก้วสามดวง ขอจบเต้าอี้ บ่มีหึงหวง เรื่องราวตังปวง ขอลงเต้าอี้ เต้าอี้ เต้านี้ก่อนแลนายเหย ญาติโยมต้านตังหลาย เข้าวรรษาปี๋นี้ เฮาต้านตังหลาย สำรวจตรวจตรา สำรวจตรวจสอบเฮาต้านตังหลายว่า บัดนี้อายุเฮาเต้าใด โบราณบัณฑิตต้านลิขิตเอาไว้ว่า ถ้าเฮาอายุ 50 ปี๋ก็บ่าย 3 โมง 60 ปี๋ก็บ่าย 4 โมง 70 ปี๋ก็บ่าย 5 โมง 80 ปี๋ก็ 6 โมงเมื่อแลง 80 ปี๋ก็ 6 โมง 90 ปี๋ก็ทุ่ม ทุ่มป๋าย เฮาเถิงเต้าใด โบราณบัณฑิตต้านก็เป๋นห่วง ว่ามนุษย์เฮาต้านตังหลายดำเนินชีวิต โดยใจ๊หลักธรรมอันเป๋นเครื่องนำชีวิตว่า สังขารมนุษย์ตี้ผุดเกิดอั้นขึ้นมา อยู่ในโลกนี้สืบพันธุ์วงศา จักพันล้านนาอ่านนับบ่ได้ คนเฮาตังหลาย ความต๋ายอยู่ใก้สังขารธรรมนี้เล่า จะได้เขียนจ๋าบอกมาแต่เก๊า จากหนุ่มเถิงเฒ่าแรวราว 10 ปี๋เฮานั้นอาบน้ำบ่หนาว เป๋นหนุ่มรุ่นราวบ่หนาวบ่ไข้ กันได้ 20 ปี๋แม่สีดอกไส้ เป๋นหนุ่มสาวไปไม้ฮัก เป๋นบ่าวเป๋นสาวยังบ่ก้ายนัก ก่ำลังหน่อมน้อยเมามาน 30 ปี๋นั้นบ่หน่ายสงสาร อยู่สุขสำราญเจยบานสู้หน้า ก้อยฟังเต๊อะนายญิงจายโลกล้า เป๋นธรรมดาแต่เก๊า 40 นั้นหนา เปิ้นจ๋าแต่เล่าเป๋นเก๊าเป๋นเหง้าเรื่องแฮง เยียะก๋านม่วนเล้า เยียะก๋านม่วนล้ำ ก่ำลังเข้มแข็ง มีบ่ามีแฮง แข็งแรงต่อต้าน 50 ปี๋หนา สาวนาสาวด่าบ่ย้าน บ่ได้รำคาญน้องไท้ สาวน้อยสาวจี๋ มีมาไว้ใจ๊ สาวน้อยด่าได้ด่าไป หวังหยังจ้างเต๊อะ ว่าหยังจ้างเต๊อะ บ่เกียจจังใผ นิสัยคนไทย ตึงชอบสาวน้อย กำโบราณโสข้าวสารข้าวซ้อย ลองมาฟังกอยเอาไว้ เขียนมาบรรยายความหมายนี้ไส้ ต๋ามเรื่องเก่ากี้โบราณ 60 ปี๋เล่าเฒ่าต๋ามสังขาร เสียงไอเหมือนฟานโขกขานปากกว้าง พยาธิเต๋มตั๋ว บ่ถ้ากั๋วย้าน ไอปอรำคาญแต๊ตั๊ก กะเดียวก็นั่ง กะเดียวก็นอน เข่าอิดเข่าอ่อน นักเหน็ดหนาวเมื่อยไข้มีมา 70 ปี๋นั้นเปิ้นต้านกล่าวจ๋า เป๋นคนชรายาขาด ยาขาดบ่ได้ บ่าโหกภายในมีไปมาก มีนัก มีไปมักนักใบ้ เป๋นหวัดเป๋นไอสะปะ บ่าโหกเต๋มตั๋วเมามัวบ่ละ เจ็บปวดทั่วอั้นก๋ายา 80 ปี๋ฮ้ายก้ายนักก้ายหนา ห่มหัวออกฮาอู้จ๋าเหมือนไห้ เขี้ยวฟันหลุดหายร่างก๋ายเปลี่ยนได้ ไข้หัวออกไปบ่เพาะ หน้าเหี่ยวหนังยานเดินก๋านก่องเกาะ ก้อยเยาะย่องยื้อเตียวไป สังขารมนุษย์จักสุดวิสัย 90 ปี๋ไปต๋ายไหนก็ได้ ยามนั่งยามนอนเตียวจ๋อนเมื่อยไข้ ยามต๋ายมา ความต๋ายมาใจ๋บ่เว้น ตึงญิงตึงจายบ่ได้ละเว้น รวมเถิงเด็กเส้นก็เอา มัจจุราชนั้นมาเก็บไปเผา สังขารคนเฮารวมเถิง รวมสัตว์โลกใต้ จ๊างม้างัวควายก็อยู่บ่ได้ รวมสัตว์ใดๆ โลกนี้ อยู่ไปต๋ามกรรม ฟังกำกล่าวจี๊ในบทข้าวนี้เนินนาย คนเฮามนุษย์ เกิดแก่เจ็บต๋าย ตึงญิงตึงจายหลีกตึงบ่ได้ จงฟั่งทำความดีมีติดตั๋วได้ ยามเฮาต๋ายไปแน่แต๊ เรื่องบาปเวรกรรมจักนำของแต๊ ใผบ่จ้วยแก้ไหนเลย ทำดีไว้เต๊อะกับคำเฉลย สังขารเฮาเอยตึงบ่เตี้ยงมั่น จักจบข้าวสารนิทานบ่สั้น สังขารธรรมเต้าอี้ เต้านี้ก่อนแลนายเหย บรรดาญาติโยมสาธุชนคนดีตังหลาย ได้ฟังน้ำธรรมคำสอนจากก๋านอู้เอิ้นเจริญปอน อู้กล่าว แนะนำพร่ำกล่าว แนะนำพร่ำเอิ้น หื้อบรรดาญาติโยม ได้ยินได้ฟังเรื่องก๋านดำเนินชีวิตนะ เรื่องสังขารธรรม เฮาต้านตังหลายได้ยินได้ฟังแล้วก็นำไปเป๋นข้อพินิจพิจารณา มีเรื่องเล่าเกี่ยวกับความอ่อนน้อมถ่อมตน เป๋นคุณสมบัติของคนดี ปางเมื่อสมเด็จพระสัมมาสัมพุทธเจ้าเสด็จไปยังนครสาวัตถี ทรงปรารภก๋านห้ามเสนาสนะพระสารีบุตร ซึ่งจึงตรัสพระธรรมเตสนาคำมีต้นว่า ชนเหล่าใดนอบน้อมคนผู้เจริญ หรือ เย วุฑฒะมะ ปัจจายันติ ความพิสดารว่าเมื่อท่านอนาถบิณฑิกะเศรษฐี หื้อสร้างวิหารเสร็จแล้วส่งทูตไปนิมนต์พระบรมศาสดาออกจากนครราชคฤห์เถิงนครเวสาลี ประทับอยู่ในนครเวสาลีหั้น ต๋ามสมควรแก่พอพระราชฤทัย แล้วทรงพระดำริว่าจักไปนครสาวัตถีดังนี้แล้ว จึงเสด็จดำเนินไปต๋ามตาง สมัยนั้น อันเตวสิกตังหลายของตุ๊เจ้าภิกษุฉัพพัคคีย์ปากั๋นล่วงหน้าไป เมื่อพระเถระตังหลายยังบ่ได้จับจองเสนาสนะเลย ปากั๋นหวงเสนาสนะด้วยก๋านอู้ว่า เสนาสนะนี้จักเป๋นอุปัชฌาย์ของเฮา เสนาสนะนี้จักเป๋นของอาจ๋ารย์ของหมู่เฮา เสนาสนะนี้จักเป๋นของหมู่เฮาเต้าอั้น พระเถระตังหลายตี้มาภายหลังย่อมบ่ได้เสนาสนะ อันว่าเตวสิกตังหลายแม้ของพระสารีบุตรก็ปากั๋นแสวงหาเสนาสนะเพื่อพระเถระก็บ่ได้ พระเถระเมื่อบ่ได้เสนาสนะจึงยับยั้งอยู่ด้วยก๋านนั่งและก๋านเดินจงกรมตี้โคนต้นไม้แห่งนึ่งในตี้บ่ไก๋ เสนาสนะของพระศาสดานั่นเอง ในเวลาใก้แจ้งองค์สมเด็จพระสัมมาสัมพุทธเจ้าเสด็จออกมาทรงพระกาสะ คือพระพุทธเจ้าออกมาไอ พระเถระก็ไอขึ้น พระศาสดาตรัสถามว่า นั่นใคร พระสารีบุตรกราบทูลว่า ข้าแด่พระองค์ผู้เจริญ ข้าพระพุทธเจ้าเป๋นพระสารีบุตรพระเจ้าข้า พระศาสดาตรัสถามว่า อ้าว สารีบุตร เธอทำอะหยังอยู่ในตี้นี้เป๋นเวลานี้ พระสารีบุตรตรัสว่า เรื่องราวนั้นพระศาสดาได้ทรงสดับกำของพระสารีบุตร แล้วทรงรำพึงว่า เออ เฮายังมีชีวิตอยู่ในบัดนี้ ตุ๊เจ้าตังหลายยังบ่เคารพยำเกรงกั๋นและกั๋นก่อน เมื่อเฮาปรินิพพานไปแล้ว ภิกษุตังหลายจักทำอย่างใดกั๋นหนอ ธรรมสังเวชก็เกิดขึ้น เมื่อราตรีสว่างแจ้งแล้ว องค์สมเด็จพระสัมมาสัมพุทธเจ้ารับสั่งหื้อตุ๊เจ้าตังหลายมาประชุมกั๋น แล้วสอบถามภิกษุตังหลายว่า ดูก่อนภิกษุตังหลาย เฮาได้ยินว่าภิกษุฉัพพัคคีย์ล่วงหน้าไปเกียรติกั๋นเสนาสนะของภิกษุตังหลายผู้เป๋นพระเถระจริงหรือ ภิกษุตังหลายกราบทูลว่า ข้าแด่พระผู้มีพระภาคเจ้า จริงพระเจ้าข้า แต่นั้นพระองค์ก็ทรงติเตียนพระฉัพพัคคีย์ภิกษุ แล้วตรัสธรรมกถาตรัสเรียกภิกษุตังหลายมาว่า ภิกษุตังหลาย ใผหนอ ย่อมควรแก่เสนาสนะอันเลิศ น้ำอันเลิศ ก้อนข้าวอันเลิศ ภิกษุบางพวกกราบทูลว่า ผู้บวชจากขัตติยตระกูล บางพวกก็กราบทูลว่า ผู้บวชจากตระกูลพราหมณ์ บางพวกก็กราบทูลว่า ผู้บวชจากตระกูลคฤหบดี ภิกษุแถมพวกนึ่งกราบทูลว่า พระวินัยทร พระธรรมกถึก ท่านผู้ได้ปฐมฌาน ท่านผู้ได้ทุติยฌาน ตติยฌาน จตุตถฌาน แถมพวกนึ่งกราบทูลว่า พระโสดาบัน พระสกทาคามี พระอนาคามี พระอรหันต์ ท่านผู้มีวิชชาสาม ท่านผู้มีอภิญญาหก ย่อมควรแก่เสนาสนะอันเลิศ น้ำอันเลิศ ก้อนข้าวอันเลิศ ในเวลาตี้ภิกษุตังหลายกล่าวเถิงท่านผู้ควรแก่เสนาสนะอันเลิศเป๋นต้น ต๋ามความชอบใจ๋ของต๋นของต๋นอย่างนั้น พระบรมศาสดาจึงตรัสว่า ดูก่อนภิกษุตังหลาย พูดเถิงอาสนะอันเลิศเป๋นต้น ในศาสนาของเฮาจะต้องเป๋นผู้บวชจากขัตติยตระกูล หาเป๋นประมาณบ่ได้ ผู้บวชจากตระกูลพราหมณ์ ตระกูลคฤหบดี พระวินัยทร พระผู้ทรงพระสูตร พระผู้ทรงพระอภิธรรม ท่านผู้ได้ปฐมฌานเป๋นต้น พระโสดาบันเป๋นต้น หาเป๋นประมาณบ่ได้ ภิกษุตังหลาย โดยตี้แต๊ ในศาสนานี้ ควรกระทำอภิวาท ก๋านลุกรับ ก๋านอัญชลี อัญชลีกราบไหว้ สามีจิกรรม คารวะคบนบยำ ต๋ามผู้แก่กว่า ควรได้อาสนะอันเลิศ น้ำอันเลิศ ก้อนข้าวอันเลิศ ต๋ามผู้แก่กว่า นี้เป๋นประมาณในศาสนา เพราะฉะนั้นภิกษุผู้แก่กว่าเป๋นผู้สมควรแก่อาสนะอันเลิศ เป๋นต้นเหล่านั้น ภิกษุตังหลาย ก็บัดนี้แล สารีบุตรอัครสาวกของเฮา ผู้ประกาศธรรมจักรต๋ามเฮาได้ ควรได้เสนาสนะติดกับเฮา สารีบุตรนั้นเมื่อบ่ได้เสนาสนะ จึงยับยั้งอยู่ตี้โคนต้นไม้ตลอดราตรีนี้ บัดนี้แหละเธอตังหลายบ่เคารพบ่ยำเกรง มีความประพฤติบ่เป๋นสภาพกั๋นอย่างนี้ เมื่อเวลาล่วงไปล่วงไป จักอยู่กั๋นอย่างใด ลำดับนั้นเมื่อต้องก๋านจะประทานโอวาทแก่ภิกษุเหล่านั้น พระพุทธเจ้าจึงตรัสว่า ดูก่อนภิกษุตังหลาย กาละก่อนแม้สัตว์เดรัจฉานตังหลาย ก็ปากั๋นกึ๊ดว่า ก็ข้อตี้หมู่เฮาบ่เคารพบ่ยำเกรง มีความประพฤติบ่สม่ำเสมอกั๋นฉะนั้น ไม่สมควรแก่พวกเราบรรดาเฮาตังหลาย หมู่เฮาจักฮู้ผู้ตี้แก่กว่าแล้วกระทำอภิวาท เป๋นต้นแก่ผู้แก่กว่าเฮานั้นดังนี้แล้ว จึงพิจารณากั๋นอย่างถี่ถ้วน แม้ฮู้ว่าบรรดาเฮาตังหลาย ผู้ตี้มีผู้แก่กว่า ดังนี้แล้วจึงกระทำอภิวาทแก่ผู้แก่วสากว่า ยังทางไปเทวโลกหื้อเต๋มอยู่ แล้วทรงนำอดีตนิทานมาเล่าดังต่อไปนี้ ในกาละล่วงแล้วมีสหายสาม ก็คือนกกระทา ลิง จ๊าง อาศัยต้นไม้ต้นนึ่งอยู่ในหิมวันตะประเทศ สหายสามนั้นได้เป๋นผู้บ่เคารพ บ่ยำเกรง มีความประพฤติบ่สม่ำเสมอกั๋น ลำดับนั้น สหายตังสามนั้นได้มีความกึ๊ดว่า ก๋านตี้เฮาตังหลายอยู่กั๋นอย่างนี้ บ่สมควรถ้ากระไร หมู่เฮาพึงกระทำอภิวาทเป๋นต้นแก่บรรดาหมู่เฮา แก่ผู้แก่กว่า สหายตึงสามกึ๊ดกั๋นว่า เอ๊ะ เฮาตังสามเนี่ย ใผเป๋นผู้แก่กว่าใผ วันนึ่งจึงกึ๊ดกั๋นว่า อุบายนี้มีอยู่ดังนี้แล้ว สัตว์ตังสามจึงอยู่ตี้โคนต้นไทร นกกระทาและลิงจึงถามจ๊างว่า จ๊างผู้สหาย ท่านฮู้จักต้นนี้ไทรตั้งแต่ก๋านมีประมาณเพียงไร จ๊างกล่าวว่า สหายตังหลาย ในเวลาเป๋นลูกจ๊างรุ่น เฮาเดินไปพุ่มต้นไทรนี้อยู่ระหว่างขาอ่อน ก็แลในกาละนี้เฮายืนค่อมอยู่ ยอดของมันระท้องเฮา เมื่อเป๋นเวลาอย่างนี้เฮาฮู้จักต้นไทรนี้ตั้งแต่เวลายังเป๋นพุ่ม สหายตังสองจึงถามลิงโดยนัยยะก่อนนั่นแหละ ลิงกล่าวว่า สหาย เฮาเป๋นลูกลิงอยู่ภาคพื้น บ่ต้องชะเง้อคอเลย เคี้ยวกิ๋นหน่อของไทรอ่อนเนี่ย เมื่อก่อนอย่างนี้เฮาฮู้จักต้นไทรตั้งแต่เวลายังเป๋นต้นน้อยๆ ลำดับนั้นสหายตึงสองนอกจากถามนกกระทา โดยนัยยะก่อนนั่นแหละ นกกระทากล่าวว่า สหายเหย เมื่อก่อนต้นไทรเนี่ยมีอยู่ในตี้ปู๊น เฮากิ๋นผลของต้นไทรแล้วถ่ายอุจจาระลงตี้นี่ แต่นั้นต้นไทรจึงเกิดเป๋นอย่างนี้ เฮาจึงฮู้จักต้นไทรนี้ แต่มันยังบ่เกิด เพราะฉะนั้นเฮาจึงเป๋นผู้แก่กว่าต้านตังหลายโดยก๋ำเนิด เมื่อนกกระทากล่าวอย่างนี้ ลิงกับจ๊างจึงกล่าวกับนกกระทาผู้เป๋นบัณฑิตว่า สหาย ต้านเป๋นผู้แก่กว่าเฮาตังหลาย จ๋ำเดิมต่อนี้ไป เฮาจักกระทำสักการะเคารพ นับถือกราบไหว้ปู๋จาอภิวาทลุกฮับ อัญชลีสามีจิกรรมแก่ท่าน และจักตั้งอยู่ในโอวาทของท่าน อนึ่ง ตั้งแต่นี้เป๋นต้นไป ท่านพึงหื้อโอวาทอนุสาสนีแก่เฮาตังหลาย แต่นั้นเป๋นต้นมานกกระทาจึงหื้อโอวาทแก่ลิงและจ๊างเหล่านั้น หื้อตั้งอยู่ในศีล แม้ตนเองก็สมาทานศีล สหายตังสามนั้นตั้งในศีล มีความเคารพยำเกรงกั๋นและกั๋น มีความประพฤติเสมอกั๋น เวลาเสี้ยงชีวิตได้เป๋นผู้มีเตวโลกเป๋นตี้ไปในเบื้องหน้า ก๋านสมาทานของสหายตึงสามนั้น ได้จื้อว่า ติตติระพรหมจรรย์ ติตติระพรหมจรรย์ พระศาสดาตรัสว่า ภิกษุตังหลาย จื้อว่าสัตว์เดรัจฉานเหล่านั้น ยังมีความเคารพ มีความยำเกรง และกั๋นและกั๋นอยู่ เธอตังหลายก็บวชในพระธรรมวินัย มีเฮากล่าวดีแล้วอย่างนี้ เพราะเหตุไร จึงบ่เคารพยำเกรงกั๋นและกั๋น ภิกษุตังหลาย ตั้งแต่บัดนี้เป๋นต้นไป เฮาอนุญาตอภิวาทลุกฮับอัญชลีกรรม สามีจิกรรมแก่ผู้แก่กว่า อาสนะอันเลิศ น้ำอันเลิศ ก้อนข้าวอันเลิศ ต๋ามตี้ผู้แก่กว่า แก่เธอตังหลาย ตั้งแต่บัดนี้เป๋นต้นไป ผู้ใหม่กว่าบ่พึงทำ บ่พึงห้ามเสนาสนะแก่ผู้แก่กว่า ภิกษุใดห้าม ภิกษุนั้นต้องปรับอาบัติทุกกฎ ครั้นทรงนำพระธรรมเตสนานี้มากล่าวอย่างนี้ ทรงเป๋นผู้ตรัสรู้พร้อมเฉพาะแล้ว จึงตรัสคาถา อันเนี้ยญาติโยมสาธุชน นำมาอู้เอิ้นเจริญปอนหื้อบรรดาท่านตังหลาย ได้ยินได้ฟังพระเจ้าพระสงฆ์ เปิ้นก็จะมีก๋านอธิษฐานเข้าพรรษากั๋นในวันฮือเนาะ ในวันฮือคือวันตี้ 14 ฆราวาสญาติโยมก็เจ้นเดียวกั๋น ตุ๊เจ้านี่เปิ้นเคารพอาวุโส บวชก่อน บวชวันเดียวกั๋น ใผอยู่ในโบสถ์ก่อน คนนั้นอาวุโส เพราะฉะนั้นเปิ้นเคารพกั๋นต๋ามอาวุโส ถ้าเป๋นพระราชาคณะ พระเป๋นพระครูสัญญาบัตร ถ้ามีอายุวสาสูงกว่า เปิ้นก็จะเคารพต๋ามลำดับตี้ได้ก่อนได้หลัง แต่พระเจ้าพระสงฆ์ธรรมวินัย เปิ้นเอาอาวุโส บวชก่อนก็เป๋นรุ่นปี้ บวชก๋างก็เป๋นปี้ก๋าง บวชทีหลังก็เป๋นน้องหล้า เคารพก๋านต๋ามอาวุโส แม้นั่งในเสนาสนะก็เหมือนกั๋น ว่าเปิ้นอาวุโส เปิ้นก็อยู่หัว รองลงมา 10 วสา 10 วสา 8 วสา 7 วสา 6 วสา ลงมาต๋ามลำดับก็เจ้นเดียวกั๋น เฮาต้านตังหลายเป๋นพุทธศาสนิกชน พึงกระทำบำเพ็ญคุณงามความดีเหล่านี้ ก็จะได้เป๋นมงคล มีเตวโลกอยู่เบื้องหน้า จึงนำมาอู้เอิ้นเจริญปอนหื้อบรรดาญาติโยม สาธุชนท่านผู้ฟังตังหลาย นำมากล่าวนำมาอธิบาย หื้อเฮาต้านตังหลายนำไปพิจารณาปรับใจ๊ในก๋านดำเนินชีวิตของเฮาต้านตังหลาย วันนี้รายก๋านเสียงธรรมก่อนหลับต๋า ก็มาเถิงช่วงสุดท้าย โดยว่าวันตี้ 17 อาตมาภาพจะนำปาญาติโยมในทิศตังสี่ ไปถวายเตียนพรรษา ซึ่งจะเริ่มหล่อตั้งแต่วันนี้ วันพูกนี้ไปจ๋นกระทั่งเถิงวันตี้ 16 เนาะ วันตี้ 17 ก็จะมีก๋านไปถวายเตียนพรรษา ในต๋ำบลมะกอก วัดหนองซ้อย วัดพระนอนม่อนช้าง วัดตี๋นดอย วัดบ้านหวาย วัดสันก๋ำแปง วัดบ้านมะกอก วัดพระพุทธบาทตากผ้า วัดลอมพระเจ้าตอง วัดสำนักปฏิบัติธรรมหลวงพ่อโชคใหญ่ ทันใจ๋ และก็วัดจ๊างก๊ำ ออกเดินทาง 8 โมงเกิ่งของวันตี้ 17 เนาะ วันตี้ 17 เป๋นวันอาทิตย์ ญาติโยม วันตี้ 18 นี่ทีแรกจะไป 18 ปรากฏว่ามีงาน ครูบาอาจ๋ารย์ก็บ่ว่างตวยเนาะ ก็เลยถือโอกาสจะไปวันตี้ 17 เป๋นวันอาทิตย์ ญาติโยมใค่กิ๋นใค่ตาน ร่วมตางธนาคารกรุงไทยก็ได้เนาะ ธนาคารกรุงไทยสาขาแม่ทาเดิม หมายเลขบัญชีก็ 531 005 9903 531 005 9903 เนาะ 99 ก๋องบุญเนาะ ก๋องบุญละ 50 บาท ญาติโยม 99 ก๋องบุญ ก๋องบุญละ 50 บาท น้อมเอิ้นเจริญพรกั๋นทั่วหน้าเน่อ คนละเล็กคนละน้อย วันพูกนี้ 13 14 15 16 ญาติโยมเดินทางมาถวายเตียนในท้องถิ่นท้องที่ ในอำเภอลี้ อำเภอบ้านโฮ่ง และอำเภอแม่ทา แวะไปเวียนมาก็มาร่วมทำบุญได้ตี้วัดจ๊างก๊ำเน่อ โทรศัพท์หาก่อนก็ได้ 061 547 6539 061 547 6539 เมื่อค่ำยามแลงวันนี้ก็คงจะบ่เปิดสายหน้าไมค์แล้วเนาะ เพราะว่าเวลาก็มีน้อย จะปั๋นปอนหื้อญาติโยมเน่อ คืนวันพูกนี้รายก๋านเสียงธรรมก่อนหลับต๋า คลื่น 96 บ่มีเน่อ จะมีรายก๋านเตสนาธรรมจากท่านอาจ๋ารย์พระมหาพิษณุ จารุธัมโม เป๋นองค์เตสนาธรรมเน่อญาติโยม เพราะฉะนั้นวันนี้ก็คงจะบ่ได้เปิดสายหน้าไมค์หื้อบรรดาญาติโยมเน่อ ฮับปอนก็แล้วกั๋นเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก มงคลเลิศแล้วเจ้าศรัทธาทายกทายิกา ผู้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 วัดฝายหิน วิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนา FM 96.00 มูลนิธิวัดพระบรมธาตุเจ้าดอยสุเทพควบคุมดูแล โดยมีป้อครูวัลลภ นามวงศ์พรหม เป๋นต้นเป๋นประธานบริหารก๋านเผยแผ่พระพุทธศาสนา อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน นำรายก๋านเสียงธรรมก่อนหลับต๋ามาอู้เอิ้นเจริญพร มาอู้มาจ๋าอธิบาย หื้อเป๋นปฏิภรณ์หื้อบรรดาญาติโยมตี้เป๋นคุรุอุปัฏฐาก สันนิบาตตานเข้าฟังรายก๋านอยู่ตังบ้านตังจองหอเฮือนเดือนดาว ตี้ท่านตังหลายกระทำบำเพ็ญ วันนี้เป๋นวันโกน เป๋นวันดา เป๋นวันตระเตรียมก๋านทำบุญ ถวายอาหารบิณฑบาต ข้าวสารอาหารแห้ง ตลอดจ๋นตักบาตรเป็งปุ๊ดในค่ำคืนวันนี้ วันพูกเมื่อเจ๊าสะดุ้งตื่นมืนต๋า ตระเตรียมภัตตาหารเจ๊า ข้าวต้มจังหันไปถวาย ตานหาป้อหาแม่ หาปี้หาน้อง ตานเตียนวสา คิลานะเภสัช จตุปัจจัยผ้าไตรอื่นๆ ตี้หิหามาด้วยน้ำพักน้ำแรงแห่งต้านตังหลาย ก็หื้อแล้วเสียยังกำมักกำผาถนา บุญกิ๋นบุญตาน ในก๋านหื้อตานฮักษาศีล เจริญจิตภาวนา ผายแผ่เถิงป้อเถิงแม่ เถิงปี้เถิงน้อง เจ็ดเจ้นตระกูลเป๋นเก๊า เก้าเจ้นตระกูลเป๋นแดน แสนเจ้นตระกูลเป๋นขนาด ต้านเจ้าเหล่านั้น เขาเจ้าเหล่านั้นหื้อฮับฮู้ฮับข่าว ปัตตาอนุโมทนาใหม่ หื้อต้านตังหลายอยู่ดีมีสุข อายุมั่นขวัญยืน จุคนจุท่าน จุใหญ่น้อยจายญิง นั้นจุ่งจักมี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ จะยะภะวัง จะยะสุปะมังคะลัง จะยะโสตถีภะวันตุโว อายุ วัณโณ สุขัง พลัง ขอเจริญปอน